ফাঁসি চাই রে বা। আমারে তারারে কাটিয়া আমারে দেখাইন জানি। আমি আর উতা চাইয়ার, আমার তিন বাচ্চার লাশ বানাইছইন রে মাই গো। আর ভাইর মউত অই গেছে, তে তার মউত অইতো আমরারে মউত মরা মুখ দেখাইতা আনিয়া। অখান আমরা চাই, আর নাইলে ইনো ধান এক জরা ক্ষতি অই যায়, তে আমরারে কইতা পারইন না নি বুলে, আমরার অখান তুমি তাইন পুরিয়া দেও, আমরা দিলাম অনে যেলা পারি। গালি মায় অনো মা বাড়িত, মায় গালিয়াইছে, মায় গালিয়ানি আমার ফুয়াইন গেছইন রে বা। হকলর লগে বানিয়ে শরম জুয়া আছে। উঠিয়া কইছে, "কিতা মারাও নির্ভয়া, তোর বাপর ঘরো অস্তে মার আইয়া।" আরো দৌড় দিছইন খালি আতে। আরো গিয়া তার ফুয়ারে দি চাকু দিয়া ফারানি লই আইছে। বড় লটকি গেছে আমার বাচ্চা যেইন মরছইন। শুক্রবার আছলো, তাইন জুম্মাত আছলা। জুম্মা থাকি আইছইন, আওয়ার পরে তাইন যে ভাইয়ে আমার চাচাঘরো ভাই হেইনো, যে ভাইয়ে মারছইন, তাইন আর জুম্মাত গেছইন না, তাইন গাছর আগুলাত লুকাত আছলা। আর আমরার দো তিনো ভাই জুম্মা থাকি আইরা। আবার পরে তানর আম্মায় আশ মরি গেছইন, বিচার চাইতা কিতা লাগি তানর আম্মায় গালাগালি করছইন। অউ আমার ভাইও বকাবকি করছইন, গালাগালি করছইন। আর মাঝখান থাকি আইয়া তাইন চাকুদি ফারাইয়া একজন বর্তমানে মারা গেছইন, আর আইসিইউর ভিতরে একজন আছইন, আর একজন হসপিটাল চিকিৎসা চলের। আশ আপনারার মারা গেছইন? জি, আমরার মারা গেছইন। আশ, তারা জমিত পড়িয়া মারা গেছইন? জি, 20টা রিং দিছইন, তাইন কইছইন না। আমরারে এরা চাইছলা যেন সমাধান করবার লাগিয়া, যেন একটা বিচার বওয়াইলতা, ময় মুরব্বিরে কইয়া সমাধান করিলতা, তাইন সমাধান মানছইন না। তাইন মাতিতে কইবা তান তানর টেকা আছে। জুম্মার নামাজের পর যখন সবাই নামাজ থেকে বের হয়ে আসছিল, ওই সময় ইমরান আর তার চাচাতো ভাইদের সাথে মূলত ঝগড়া হয়। ঝগড়ার এক পর্যায়ে ইমরান চাকু দিয়ে তাদেরকে আঘাত করে এবং তারাও ঘটনাস্থলেই একদম মুমূর্ষু অবস্থায় পড়ে যান। তারপর আমরা অ্যাম্বুলেন্স এনে তাদেরকে সিলেট এমএজি ওসমানী মেডিকেল কলেজে পাঠাই এবং আজকে সকালে এই মারা যান সাইদুর রহমান, তাদের বড় ভাই। আর এখন আমরা শুনছি যে ইমরানকেও গ্রেফতার করা হয়েছে, আর কিছু আসামিকেও গ্রেফতার করা হয়েছে, আর তার বাবাকে মেবি। আমরা নিশ্চিত হয়েছি, কানাইঘাট থানা পুলিশের সঙ্গে আলাপ করেছি, ইমরানকে সিলেট এসআই দুর্গা ওনার মাধ্যমে আটক করা হয়েছে, তাকে কানাইঘাট থানা পুলিশ নিয়ে আসা হচ্ছে এবং ওর যে বাবা গতকালকে রাত্রে, গভীর রাতে কানাইঘাট থানা পুলিশ আটক করেছে। আমরা নিশ্চিত হয়েছি কানাইঘাট থানা পুলিশের সঙ্গে আলাপ করে। হ্যাঁ, এখন এলাকার মধ্যে আর কি খুবই শোকাহত অবস্থা, মানে মানুষ প্রত্যেকে খুবই আতঙ্কগ্রস্ত। যেহেতু গ্রেফতার হয়েছে খুনি, আমরা মোটামুটি সন্তুষ্ট, আমরা এর উপযুক্ত বিচার চাই। শুক্রবারে দিনো জুম্মার নমাজ পড়িয়া আশ লইয়া ফার মারি মারিলিছে। কয়জনরে ফারাইছে? সৈদুর, ফরিদ, আব্দুর রহমান। তাদের আঘাতগুলা কোন কোন জায়গাত আপনারা দেখছেন? আমরা দেখছি সিরাজর বাড়ির সামনাত। অনো আশ লইয়া ঘটনা করিয়া হনো গিয়া মাইর করছে। আসলে আপনারা যে বাড়িটা দেখছেন, ওই বাড়িতে যিনি সাইদুল মারা গিয়েছেন, ওনার বাড়ি থেকে আমরা আপনাদের সম্মুখে যুক্ত হয়েছি। দর্শক দেখছেন, পুরো বাড়িটা আসলে শোক নেমে এসেছে। একই পরিবারের তিনজন ভাই, তিনজনের অবস্থা খুবই গুরুতর ছিল গতকালকে। তিনজনের অবস্থা খুবই গুরুতর ছিল এবং একজন মারা যান, একজন আমরা জানতে পারি আইসিইউতে রয়েছেন একজন, এবং আরে অপরজন সিলেট চিকিৎসারত রয়েছেন। তো দরবার আশর বাচ্চা 10টা লইয়া, 20টা রিং লইয়া, এই জমিনো, খেতর জমিনো 20টা রিং দেওয়া অইছে। আশ মারা গেছে, চাচার ঘরর ভাই, হাউগু চাচার ঘরর ভাই। তখন বিচার বইছে, আমার চাচার ঘরর ভাইয়াইন গেছইন বিচার ইনসাফর লাগি, গেলে চাচায় আমার চাচিয়ে মানছইন না, না মানলে তো উলাট অইছে। গতকাইল জুম্মার নমাজর পর চাচার তো ভাই, চাচা মসজিদ থাকি যাইতরা, চাচার ঘরর ভাই মসজিদো আইছে, আমরা দেখছি না। আমি ওখানে দেখছি না তারে, বাদে গালাগালি শুনছি যে হে আইছে। চাচা নমাজ পড়িয়া যাইতরা, কিছু গালাগালি আমার আব্দুর রহমানে করছইন, করলে আমরা তো খেদাই দিলাইছি। আর বাদে হগু ওবায় থাকি বার অইছে, আর এরা ওবায় থাকি গেছইন। গিয়া ওবায় আমরা যাইতে যাইতে হে গিয়া তার কূপ দি দিছে, আর এরার লাঠি সোটা উড়িয়া গেছে। অউ তিনোজন লাশ, আর হি পক্ষ চাচি লাশ। যে মাইর খাইছে তার হাওখান, হাওরা আমার মানুষ। বাদে ভাই আমি লইয়া এরারে মেডিকেল গেছি, গিয়া চিকিৎসা করিয়া। সাইদুর রহমান মারা গেছে 5টা 10-ও। আর আব্দুর রহমান মোটামুটি সুস্থ। আর ফরিদ ইনজুরি বেশি, ওগুলা আইসিইউর ভিতরে পড়া। আপনারা, আমি যে দেখান করিয়া দেখিয়া আইছি করিয়া। আমরার জিনিস মরলা, মরলা, মানুষও লগে অইয়া তাইন তাইন মারলা। এবলা আমরার তিন পরিবার চলতো কিলা, বইন দুইওগু বউ ভাইয়ে টানের, যে ভাই মরছইন। ও আমার মা আইলে কইবা তাইন আছলা লগে। আমার এক বেটায় আমার বাচ্চাইন্তরে তিন গিরে জিও করিলিছে। আমার ইতা কুনু মারির দিশাত নাই। খালি জিও বুদ্ধা হাতে হয় তো জিও করছে, অত্যাচার করছইন। ও মাই গো। আচ্ছা, কয়টা মারা গেছে? 10টা। 10টা হাঁস। হাঁস 10টা। হাঁস মারা গেছে। ওই হাঁস মারা যাওয়ার বিচার চাওয়াতে মূলত এই ঘটনা। ঘটনা, ও বিচার চাওয়াতে ঘটনা। আমার বাচ্চা কইছে, "আমার হাঁস দেও, বিচার চাও তুমি, তাইন আমরারে কইলায় না কেনে?" ও তারা কইছইন, "হাঁস মারছি, মানুষ মারমু।" ও মানুষ মারছইন। তাইন তাইন তো আর ইতার দিশা আইছে না, যেন মানুষ আছাও মারি লইব করিয়া। কানাইঘাট থানা পুলিশ আটক করেছে, ইমরানকেও আটক করেছে সিলেট থেকে একটু আগে আমরা জানতে পেরেছি, এবং ওর বাবাকে গতকালকে কানাইঘাট থানা পুলিশ আটক করেছে, উভয়কে আটক করা হয়েছে। তো সে বিষয়ে আসলে কানাইঘাট থানা পুলিশকে আপনারা কি বলবেন? ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। ধন্যবাদ, আমরা তান তানার কাছে যাই। জি অয়, দুইজনকে আটক করার কারণে। সর্বোচ্চ শাস্তি আপনারা কি চান? ফাঁসি চাই আমরা। ফাঁসি চাই আমরা। ফাঁসি চাই।